안녕하세요, 양토막이에요. 제가 오늘 해볼 게임은 모여봐요 동물의 숲 게임인데요, 오늘 한번 재밌게 시작해보도록 하겠습니다. 자, here we go! 무인도 이주 패키지. 안녕하세요, 찾아주셔서 감사합니다. 체크인 카운터입니다. 콩돌이와 밤돌입니다. 나도 밤돌인데. 저도 잘 부탁드립니다. 네. 당연히 처음이죠. 처음이에요. 내 이름은 밤돌. 밤도라이. 밤돌. 양밤돌 확정. 네. 오, 왜 길을 돌아가려고 하니? 그렇지. 이렇게 짱. 오케이. 왜요? 사진 찍는다고? 다듬었어요? 네. 나처럼 꾸며야지. 피부색은 까만색. 머리 색깔은 피부색 있고. 헤어는 이걸로 하고, 머리 색깔은 오케이. 눈. 아름다운 땅에 금슬금슬해. 코는 오, 나랑 똑같아. 내가 더 잘생긴 것 같아. 연지꼰지 찍고, 연지꼰지도 색깔을 바꿀 수가 있네. 피부가 까매서 무슨 색인지 모르겠네. 핑크. 네. 잘 나왔어요. 네. 북방구, 남방구? 나는 그냥 방구. 네. 한국. 네. 왜 추천을 해줘? 북방구. 네. 지형도 보고 고를 수가 있네. 네. 골랄게요. 섬이 4가지가 있구나. 근데 결정장이 왔는데 뭐 그러지? 집이 그래도 가운데 있는 게 좋지 않나? 어려워. 이거 할래. 네. 새로운 무대? 나는
침낭, 전등, 전등. 뭐야? 아, 낚았어. 다 줄 거면서. 안내 말씀드리겠습니다. 무인도 이주 패키지의 전세계 탑승 수속을 시작합니다. 승객 여러분께서는 탑승구로 와주시기 바랍니다. 출발! 무인도 이주 패키지 플랜 전세기를 이용해 주셔서 진심으로 감사합니다. 나도 감사합니다. 비행 중 무인도 생활에 대한 이미지 영상을 보내드리오니 영상과 함께 편한 시간을 보내시기 바랍니다. 건너뛰기 스킵. 오! 눈 진짜 싫은데 눈이야. 여기는 그럼 눈이 오는 계절이네. 이야, 안녕 친구들. 굴뚝 같지만 여러분 모두에게 무인도 생활에 대해 오리엔테이션을 해드릴게요. 이 근처에 있는 광장에 저희 사장님이 기다리고 있으니까 지금 바로 거기로 이동하겠습니다. 네. 자, 그럼 안내할 테니까 저희 쪽으로 따라오세요. 저희를 따라오세요. 쟤 왜 이렇게 빨라? 뭐가 뛰는 거랬지? 비였나? 네. 한나님? 햄스트님? 내 옆에 친구들 이름이구나. 아, 안녕. 나 햄스터 저거 그럼 잘 뽑힌 거네. 세 분의 그래 수고했어 구리. 애들 특징마다 이름의 끝에 다 다르네. 발음하는 게. 그래. 안녕 여러분, 만나서 반가워 구리. 나는 이 무인도 이주 패키지를 기획한 누크 잉크 대표 너굴이라고 해 구리. 오늘부터 여러분은 여기서 다 함께 무인도 생활을 시작하게 될 거야 구리. 모두가 즐겁고 안전하게 생활할 수 있도록 우리 직원들이 이곳에서 이것저것 도와줄 테니까 걱정하지 마 구리. 그래놓고 돈 받아 먹을 거잖아. 자, 그럼 본격적으로 우선 여러분 잘 곳부터 찾아보는 게 좋을 것 같다 구리. 부동산 하는 사람 돈 많겠다. 너처럼 무인도 생활에 충분히 맛볼 수 있도록 특별한 텐트를 준비해봤어 구리. 이거 돈 받을 거잖아. 돈 받을 거잖아! 재밌어. X로. 네. 내가 원하는 곳에다 펼치면 되는 거구나. 안녕, 너한테도 말 좀 걸어볼까? 햄스턴, 나는 햄스턴이라고 해. 아, 얘도 다르네. 앞으로 잘 지내보자, 햄 먹고 싶다. 난 아직 못 찾았어. 그래, 열심히 찾거라. 얘한테도 말 좀 걸어볼까? 안녕, 한나. 나 양반돌이야. 안녕. tok 봐도 우리 둘 다 아직 어디에 텐트를 칠지 못 정한 것 같고 내가 너보다 좋은 곳을 정할 거야, 이 자식. 그래, 반갑다. 어디를 갈까요? 뭐야. 이거 아직 점프 나 못하는데. 어디 가지? B 누르면 뛸 수 있다 그래. 뛴다. 어디다 치워야 되니?
텐트 칠 곳을 못 찾겠어요. 저 뒤쪽에다 칠까? 이쪽? 지형이 잠깐만. 와 진짜 이게 집 땅 보는 게 힘들구나. 여기. 오! 오! 첫집이야! 안녕. 텐트 치고 오라 그랬는데. 안녕. 나 왔어. 안녕. 그래요. 보고 와주시면 고맙겠어, 우리. 아, 이거 겁나 일 시키네, 진짜. 땅 보는 것도 힘들어 죽겠는데. 너 텐트 칠 때 찾았니? 응. 뭔가 마음을 수련할 생각이야. 너 방금도 수련한다며. 괜찮아. 예를 들면 이 주변이 괜찮아. 좋아 보여. 귀찮아. 그래. 이 이미지도 내가 생각해줘야 돼. 좋은 것 같아. 내 집 아니잖아. 그래. 그래. 안녕. 다른 애 한 번 더 가야 되거든. 응. 한나야. 너 찾았어? 응. 나도 그랬어. 응, 괜찮아. 너도 좋아 보여. 응. 내 집 아니잖아. 또 시뮬레이션 해야 돼? 좋아 보여. 그래. 좋은 것 같아. 그래. 얘는 노래를 불러주네? 나도 너 같은 친구가 있어서 정말 기분이 좋아. 그래. 돌아가자. 자. 해가 졌어? 수고했어, 구리. 그래, 찾았다니까. 나중에 이사할 수 있으니까 일단 하룻밤을 잡아, 구리. 캠프파이어! 알아. 나무를 구해야 돼? 그래. 말 걸어야 되구나. 10개만 더. Y로? 오케이. 알았어. 그럼 잘 부탁해, 구리. 말 많다, 진짜. 머리 아파. 이거를 Y로 주워서. 왜 배가 모양이 저렇게 생겼어? 난 박인 줄 알았는데. 배구나. 하나 더 줬고. 이게 수확하는 재미가 있네, 이 게임이. 난 몰랐는데. 몇 개 모았지? 3개. 막노동이네. 배 줄까? 배 하나 더 줄까? 재밌어. 안녕. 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 흔들어. 나 때문에 먹을 거 내가 다 구했네. 나만 다 시키는 거 아니야? 구리? 배를 또 흔들고. 배를 주워야지. 몇 개 모았지? 배만 10개야? 벌써?
얘들 배부르겠다. 춥고 나뭇가지 8개 모았고. 신기한 걸 발견했어. 바닥에 떨어진 나뭇가지만 주울 수 있는 게 아니었어. 나뭇가지도 내가 흔들면 더 떨어지는구나. 우와, 몇 개 모았지? 가야지. 안녕. 나 다 모았어요. 알겠어. 나 주는 거 뭐 없어, 그래서? 배 맞잖아. 6개 다 모았는데? 나 많이 모았어. 갖고 왔지. 아까 주웠는데. 역시 사회생활은 센스야. 던져! 막노동 다 시키고. 응. 오! 이지 패키지는 지금까지 내 경험에 집대성한 일생일대의 새로운 비즈니스 야구리. 너 사기치지 마. 적은 인원으로 시작하게 됐지만 그래도 이 정도 인원으로 시작해서 서서히 키워나가는 게 보람도 느껴지고 좋을 것 같아 구리. 그건 나도 동감이야. 그러니까 여러분, 이 무인도의 일원으로서 뭔가 불안하다. 어라? 생각해보니 주민이 이 정도 있으면 더 이상은 무인도라고 할 수도 없겠어 구리. 좋은 생각이 났다 구리. 우리가 이 섬의 첫 주민이니까 이 섬의 이름을 직접 지어주자 구리. 그래, 헬창섬. 각자 아이디어를 내서 다수결로 정하는 거야 구리. 지금부터 잠깐 생각할 시간을 줄게. 모두 다 정하고 나서 시작하면 발표하는 거야 구리. 헬섬. 헬섬. 이게 비가 좀, 바로 할 수 있네. 헬섬. 됐다. 맞나? 헬! 이 중에 어떤 걸로 할지 순서대로 내 이름을 부를 테니까 찬성하면 박수를 쳐줘 구리. 오! 다 쳐줘. 물론이야! 헬섬이야 구리. 응? 헬섬이라고 부를까? 헬도라고 부를까? 헬섬. 이 헬섬의 이름을 붙여준 부모님이나 다름없으니까 앞으로도 헬섬과 관련된 중요한 사항은 양밤dom님과 상담해서 결정하려고 해 구리. 나 근데 저 구리가 너무 마음에 안 들어. 왜 자꾸 구리라 그래? 헬섬을 주민대표가 되는 거지 구리. 양밤돌님, 주민대표가 된 김에 한마디 인사 부탁해도 될까요? 우리 잘 부탁해! 그럼 이 섬 이름과 주민대표도 정해졌으니까 앞으로의 멋진 앞날을 위해 같이 건배하자 구리. 애들 술도 못 마신 동물한테 술을 먹여? 자, 그럼 헬섬과 모두의 행복을 위하여 건배! 나 어디 가는 거야 이제? 뭐 해야 돼?
오늘은 밤새 불을 피울 거니까 피곤하면 텐트에 돌아가서 쉬어도 돼, 구리. 더 놀래. 줄 물건이 있다고? 야, 너 술 그만 먹어. 너 술 그만 먹어. 야, 햄스터, 넌 술을 왜 먹냐? 덩치도 작은데. 안녕, 배주스 건배했으니, 아, 주스구나. 이제 우리는 가족이나 다름없어. 날 형님이라고 불러도 돼. 햄햄? 너 형님이 아니잖아. 왜 마음대로 형님이라 그래? 2, 3점 구경해볼까? 물고기를 잡고 싶은데 낚싯대가 없어. 뭐야? 저기 줘야지. 저기는 뭐야? 거거? 거거가 뭐야? 그거가 뭐야? 나 호거는 아는데. 거거. 얘도 거거인가? 다른 애다. 자페, 조개 이름이구나. 거거라는 조개가 있었네. 얘는 뭐야? 뮤렉스 조개? 뭐 종류가 진짜 많네. 물고기 잡고 갖고 싶은데 잡을 수가 없어. 물고기를 못 잡아. 일단 빨리 물건부터 받고 진행하자. 불을 피울 거니까 피곤하면 텐트로 돌아가서 쉬어도 돼, 구리. 쉬어야겠어. 뭐 줄 건데? 빨리 줘. 뭐 줄 거냐고. 나뭇잎을 왜 줘? 이 캠핑용 침대라고? 말같지도 않은 소리 하고 있네. 내가 준비한 캠핑용품이 들어있으니까 자유롭게 사용해도 돼, 구리. 상자를 열거나 물건을 쓸 때는 A를 누르고 침대에 눕고 싶을 때는 L 스틱 버튼을 눌러주면 된다고? 오케이, 알았어. 그래, 나 그만 부려먹어. 돈 다 줄 거면서. 고용노동부에 신고해야지. 내 집. 상자를 열어볼까? 뭐가 들어있지? 확인해볼까? 이게 말이 되냐고. 이 캠핑용 침대가 뭐 가리개야? 나뭇잎만 주고? 휴대용 라디오가 왜 나뭇잎으로 되어 있어? 신기하네. 캠핑용 침대. 배치하기. 내가 이걸, 우와! 나 다른 데다 배치하고 싶은데? 자. 큰 손실. 큰 손실. 그리고 휴대용 라디오는 어디다 배치할까? 아니야, 내 머리맡에 배치할 거야. 어쩔 수 없이 벽에다 붙여야 되네. 하고, 뭐야? 아니야, 이거 아니잖아. 이거 아니야. 됐다. 라디오 두고, 이 꾸미는 재미가 있네. 랜턴은 배치하기. 우와, 킬 수가 있어. 메리 크리스마스. 랜턴 조금만 옆으로 옮겨야지. 됐어. 여기서 뭐 누르면 잔다 그랬지? 이거. 우와. 자자. 잘래. 아니야, 드디어 홀로서기 결심한 모양이군. 좋은 거죠. 이래라 저래라 하면서 나에게 뭘 할 사람도 없고. 역시 자취가 최고야. 내가 원하는 시간에 내가 좋을 대로 할 수 있으니까요. 혼자서 자유롭게 사는 생활은 정말 멋지죠. 하지만 또 외로워질 때가 올 거예요. 뭐야, 내 꿈이야? 이 세계에서는 혼자서 사는 것보다 다 함께 사는 편이 훨씬 더 즐거울 거예요.
그렇긴 하지. 맞아. 당신이 있는 곳으로 많은 친구들이 놀러 오길 바랄게요. 자, 이제 눈을 뜨면 현실과 똑같은 시간 속에 당신의 생활을 즐길 수... 싫어! 출근해야 돼! 출근해야 돼! 일어나지 마! 일어나지 마! 일어나지 마! 일어나지 마! 일어나지 마! 일어나지 마! 아직 일어나지 마. 그렇지, 일어나지 마. 일어나지 마! 일어나지 마. 이러고 있잖아, 이 자식. 이 사채업자는 아침부터 깨워. 텐트로 돌아가고 꼬박 하루가 지나도록 안 보이길래 걱정했어, 구리. 뭐? 잠들어서 그만. 나 티야. 그래, 구리. 환경이 바뀌어서 많이 피곤했을 거야. 본격적인 생활을 시작하기에 앞서서 이주민 여러분한테 드릴 중요한 물건이 있어서 왔어, 구리. 먼저 이걸 받아, 구리. 뭔데? 휴대폰? 너 돈 주고 사라 그러잖아. 그럼 일단 집어 넣어도 괜찮아, 구리. 이게 기능이 적고 단순해서 어쩌면 사용하기 더 쉬울지도 몰라. 하하하. 난 아이폰 써. 그렇지. 그리고 생활에 대한 조언을 해주는 아주 편리한 앱이 있어, 구리. 무슨 앱인데? 원래 공짜로 쓸 수 있는 앱은 아니지만 앞으로 새로운 생활을 시작하는 분께는 특별히 서비스로 드리고 있어, 구리. 진짜 오리지널 사업가네, 쟤. 퍼펙트 라이프 서포트라고 하는 메시지 발신 서비스인데 어때? 한번 써볼래, 구리? 써볼래. 귀찮게 하네. 뭐야? 왜 진동이 울려? 겁나 신기해. 우와. 자, 2주 패키지 청구, 뭐야? 진짜 이제 본격적으로 나오네, 얘. 지 본심이. 와, 항공료, 인건비, 설비비, 진짜 양아치네, 저거. 스마트폰 그냥 주는 게 아니었어, 저 양아치 자식. 49,800벨? 돈 없어. 나 돈 없어. 나 돈 없어. 2주 비용을 현금 대신 마일로 낼 수 있는 특별한 프로그램에 가입할 수 있어, 우리. 바로 너굴 마일리지 프로그램이야, 우리. 양아치 되죠. 마일? 섬에서 생활을 즐길 수 있도록 포인트를 쌓이고 2주 비용도 해결되는 아주 좋은 서비스라고 할 수 있지, 구리. 참고로 2주 비용은 현금으로 내면 49,800벨인데 마일로 내면 놀라지마 5,000마일이야, 구리. 그러니까 양발놈님은 이 프로그램에 등록해서 마일로 비용을 지불해줘, 구리. 포인트는 모으는 방법은 궁금하면 아까 준 스마트폰 앱에서 너굴 마일리지 앱을 확인해봐. 그럼 난 이쯤에서 실례할게, 구리. 안녕. 그래, 사기꾼. 새로운 생활이 시작됐다. 뭘 하든 내 자유야. 야호! 우와. 카메라를 찍을 수 있어? 그러면 나는 이 카메라를 볼래. 셀카 찍었어. 안녕. 양밤들. 내가 도와준 덕분에 좋은 장소에 텐트를 쳤어. 앞으로 이렇게 종종 도와줘. 같은 삶 주민끼리 상부상조하면서 잘 지내보자. 그냥 저냐? 뭐 줘, 그래서. 뭔데? 연꽃잎 우산? 레시피라고? 우와, 너굴씨가 알려준다니까 우선 안내서에서 봐봐. 내 햄토리 친구 어딨지? 햄스턴 뭐하니? 햄스티. 얀밤돌린, 네가 도와준 덕분에 원하는 곳에 텐트를 펼쳐. 넌 뭐 줄 건데? 넘겨. 뭐 줄 건데?
뭔데? 뭐 줄 건데? 모자? 데니 야구 모자? 헬스면 쓰기 딱 좋지 않냐? 나랑 잘 어울리긴 해. 나 이제 잘해. 우와, 잘해. 나 이제 잘해. 오, 벌써 1100이나 모았어. 오! 오! 핸섬 해줬어. 옷을 다 벗어도 되나? 어? 너굴님 어딨어? 이 안에 있겠지 뭐. 보다시피 좁은 곳이지만 편하게 있다가 이 섬에 어떻게 생활해야 할지 모르겠다거나 조언이 필요하면 부담 갖지 말고 나한테 물어봐. 그리고 필요한 물건이 있다면 콩돌이한테 물어봐. 우리 기본적인 물건들은 살 수 있을 거야. 반대로 필요 없는 물건들은 더 팔 수도 있으니까 돈이 필요하면 뭐든지 들고 가봐. 오. 도구랑 간단한 DIY 레시피를 선물 중이야. 우리 나 참가할래. 해볼래. 그래. 뭐 만들 건데 그래서. 레시피와 물건들만 구해서. 낚싯대 필요했어. 재료 모아줄게. 나무까지만 달랑 5개만 있으면 돼. 구리. 알겠어. 안녕. 나 빨리 구해야 돼. 나무까지 흔들어. 떨어져. 더 떨어져. 계속 떨어져. 뱉어내. 그렇지. 뱉어내. 오케이. 다 좋아. 수확해. 빨리 수확해. 돌아가. 난 성격 급해. 빨리 들어가. 나 왔어. 뭔데? 빨리. 양반들님, 혹시 재료도 모두 준비됐나요? 그럼 낚싯대를 만들어 보자. 우리 작업대를 만들 물건을 고르고 이야기 만들기만 하면 되니까 일단 한번 해봐. 우와, 제작 가능? 이거 만들래. 낚싯대 필요해. 쿵쿵. 오! 낚싯대 집에 있네? 그렇게 레시피와 재료와 직접 작업대만 있으면 쉽게 물건들을 만들 수 있어. 우리 우와, 레시피를 선물한다고? 여기서 진동이 울려. 우와. 엉성한 맛이. 그래. 물고기를 잡아볼까? 우와, 눈사람 만들어볼까? 오, 이거 커진다. 여기 있다. 아니네. 맞다. 찾았다. 반갑쇼잉? 이 경상도야? 말할 수도 있구만. 대굴대굴 굴러가는 눈동자일 때부터 이래나 저래나 태어나기만 해 눈 빠지게 기다렸단께요. 뭘 그렇게 놀랐쇼잉? 나는 보다시피 눈사람이여라. 전라도네. 내 잠깐 동안 이 섬에 신세듬 신랑께 만들어줘서 허벌나게 감사해 해불어요잉. 보답비로
비장의 아이템을 만드는 법을 가르쳐 드릴란께. 아이스 바닥이어라. 나중에 스마트폰 한번 확인해 보시오잉. 주머니에 넣어놨어라. 밸런스를 잘 보고 만들어 주시오. 만들어줘도 난리요. 왜? 왜? 배우기. 오. 좋다. 물고기, 물고기. 물고기 그림자였어. 아, 낚였네. 물고기가 없는데? 왜 물고기가 없어? 찾았다, 찾았다, 찾았다. 아, 진짜. 물어라. 개빡치네. 나의 첫 낚시를 망쳐버렸어. 아, 스트레스 받아. 물고기. 이거 아닌데? 물어! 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 뭔데? 오, 뭐야? 대어다. 못 봤어. 얘 아직 못 봤어. 어디가? 아니지. 너 가면 안 되지. 왜 자꾸 가? 형아, 잡으려고 그러는데, 너. 봐야지. 스트레스 받아. 이 각도 조절하는 게 힘들다. 봤다. 이거 봤다. 뭐야? 바로 본다고 말 안 해줬잖아. 바로 본다 말 안 해줬잖아. 대어였는데. 나는 한 마리는 잡아야 돼. 돌멩이만 주고 이 나쁜 놈들. 나한테 돌멩이만 주고. 대어 잡아야 되는데. 잡아라. 얌. 돌아라. 뭐야? 붕어? 진짜. 큰 물고기 한번 잡아보자 이번에. 진짜 제발. 물어라. 감 잡았어 이제. 누구야? 뭐야? 전어? 전갱이야. 별로 필요 없잖아. 전갱이. 큰 물고기 없나? 큰 물고기 아까 많았는데 몇 번 놓치다 이제 주지도 않네. 큰 물고기를. 여기 있다. 물어라. 감 잡았어 이제. 전갱이. 그만 줘. 뭐야. 선물을 줘도 뜯지 못하네. 대어다. 뭐야. 얘 뭐야? 뭔데 이번에 뭔데? 잡은 거잖아. 큰입 뺐어. 뭐 베스야. 필요 없는 물고기가 잡혀. 이것도 다 돈인가? 물어라. 넌 내 걸 물 거야? 난 기다릴 거고.
안 말아? 그럼 내가 다시 다른 데로 던져줄게. 손으로 쭉 쫙 물어 시끼야. 이쪽으로 던져주면 물겠지. 이제 이쪽 봤다. 물어라 물어. 물고기를 펴러 가볼까? 나 물고기 팔러 왔어. 너굴너굴. 아, 구리구리. 양파빌럼님. 안녕, 구리. 나한테 하고 싶은 말 있어, 구리? 뭐든지 편하게 말해봐. 생물을 잡았어. 클립베스. 클립베스 말인데 혹시나 나한테 주면 안 될까, 구리? 공짜로 달라고? 저 돈 받아가 물건 뜯어가 아주 진짜 사채업자네. 왜 자꾸 앱을 소개해줘? 무슨 앱이야 이거? 생물도감. 오, 그럼 곤충이랑 다 나오겠구나. 해산물. 아, 그거에 대한 설명이 나와 있는 거네. 이게 생물도감이. 오, 얘한테 팔아야지 그러면. 자주 들릴게요. 드럼통? 해머? 와, 무슨 1,300원이나 해? 사기꾼이네, 아주. 잡초나 쓰레기. 네, 가지고 올게요. 진짜 노동이네 이거. 노동적자 아니야? 노동법. 잡초 다 뽑아야 돼. 깨끗해지고 있어. 이 섬이 나로 인해서. 잡초를 뽑자. 나 돈 벌어야 돼. 팔로 가야지. 뚜뚜뚜뚜뚜뚜뚜뚜뚜 뚜뚜뚜뚜뚜뚜뚜. 안녕. 나도 잡초 팔러 왔어. 잡초 66개나 돼? 돈 많이 주겠지? 오! 오, 좋아. 팔래. 돈을 이렇게 버는 거구나. 소소하다.